이제 명정부 8월부터 가전제품 30만원 환급, 가전 새로 사면 30만원 돌려받을 수 있다는데 진짜일까요? 진짜입니다. 8월부터 시작되고 구매 금액의 10% 환급해줍니다. 단 최대 30만원까지만 가능합니다. 7월 4일 이후 구매한 가전도 소급 적용 가능하니 미리 사도 환급 청구할 수 있습니다. 11가지 환급 대상 품목이 궁금하시면 지금 바로 구독하고 화면 2번 터치하시면 정답 바로 알려드립니다. 환급 대상 품목: TV, 냉장고, 김치냉장고, 에어컨, 세탁기, 의류건조기, 식기세척기, 공기청정기, 제습기, 전기밥솥, 유선 진공청소기,